มานั่งลับมีดพี่น้อง ตอนแลงๆ เตรียมลงกรีดยางคืนสอง เมื่อคืนนี่ก็กรีดไปแล้ว บ่ออกพี่น้องเลย มานั่งลับมีด กราบสวัสดีเด้อ สู่ผู้สู่คน บ่ว่าสิอยู่ในประเทศหรือต่างประเทศ กะยินดีเข้าสู่ช่องลุงไลบ้านนาคือเก่าคือเดิม พี่น้อง มานั่งลับมีดอยู่เถียงคือเก่า อยู่ฮั้วอยู่สวน ลับมีดเตรียมไว้ลงกรีดยาง โอ้ย ปวดเอว ยังบ่เกาะบ่เข้าอยู่พี่น้อง เอาอีก โอ้ย ไอแตกโคบๆ ค่ายค่ำ 4 โมงแลงพี่น้อง อากาศก็ยังร้อนคือเก่า ร้อนคักอีหลีมื้อนี้ก็ได้ ลับมีดนี่ก็ซั่วสิเข้าสิคมนี่ก็โดนเติบเด้อพี่น้องเด้อ แต่ละเล่มนี่ ตรอยตรอยอยู่ เบิ่งหินลุงไล ปานมีด 2 ปี เอามาเกาะมือเฮ็ดหยัง สิว่าเด้บางคน เกาะเพื่อว่าเข้าบ่ มันคมบ่ นี่ คันเกาะติดมือนี่ ถือว่าคม อีกจักหน่อย อันนี้ก็ได้ โอ้ย เป็นหวัดเป็นไข้ เป็นหัวกะเซา กลับมาเป็นอีก โอ้ อากาศร้อนๆ หนาวๆ ร้อนๆ หนาวๆ ฝนกะทำท่าสิตกมื้อนี้ก็ได้ มืดครึ้ม บ่ตกอีกคือเก่า 2 มื้อ 3 มื้อแล้ว ก็มีมีดหิน ลับมีด เตรียมไว้กรีดยางมื้อแลง คืนที่สอง มันอากาศก็ร้อนๆ พี่น้อง บ่ออกดอก เฮ็ดไป ใส่ก็ใส่มีดแมคโคร ลับมีดข้างซ้ายพี่น้องเอ้ย ลับข้างขวาก็บ่เป็น น้ำ ใช้มือ เบิ่ง เกาะติด แปลว่าคม แปลว่าเข้า พี่น้อง อีกจักหน่อย อากาศก็ฮ้อน ฮ้อน มื้อนี้ก็ได้พี่น้อง ฮ้อนคัก เปิดพัดลมอยู่เบิดมื้อ ลุงไลก็อาการเป็นหวัดกลับมาอีก จนหายแล้วก็เป็นอีก ยางก็ราคาตก เหลือ 22 23 บาท พี่น้องเอ้ย ช่วงยางอึด ยางบ่มี พัดราคาบ่มี เบิ่ง คม ผ่าเศษ โอ้ ยุงพี่น้อง ไอ้คำมา อยู่หัวอยู่สวนนี่กะ เสร็จไปแล้วเล่มหนึ่ง เล่มสอง ยางกะบ่หลวงบ่หลายปานใดดอก 1,000 กว่าต้น พอได้กินได้ใช้ นี่แหละพี่น้อง อาชีพกรีดยาง ลุงไลไปสู้อยู่ภาคใต้ 10 กว่าปีพุ้นเด้อพี่น้อง จั่งได้ขึ้นมาสร้างสวนอยู่บ้านเฮา ได้ทุนได้ฮอน ก็จั่งได้มาสร้าง ตอนนี้ก็เป็นหุบฟ้ามืดๆ จักสิตกบ่ตก นาก็ยังบ่ได้หว่านข้าว น้ำก็ได้พี่น้อง มันแห้งมันแล้งคักโพด ตกก็ตกบ่แฮง ตกได้หลายมื้อแล้ว จิ้งหรีดกินน้ำบ่อิ่ม นั่งลับมีดก็เว้าเล่นเว้าหัวไปเนาะพี่น้องเนาะ คิดพ้อเรื่องหยังก็สิเว้าเรื่องนั่นแหละ นี่ บ่หักบ่บิ่น เป็น ปีที่สาม เล่มนี่นะ ปีที่สามนี่แหละ แต่สิบ่กุ้มดอก ถ้าฝนบ่ตก มันก็บ่ออกดอกพี่น้อง มันบ่ได้กินน้ำ ยางเนี่ยมันมักน้ำ ถ้าต้นเปียกดินซุ่มน่ะ ออก ให้เพิ่นได้ดูดน้ำดูดในขึ้นไปเลี้ยงลำต้นเลี้ยงใบ ใส่ปุ๋ย นี่ก็ยังบ่ได้ใส่ดอก ขายยางจักเที่ยวก่อน จั่งสิไปซื้อมาให้เพิ่น จั่งสิมาใส่ หมื่นกว่าบาทพุ้นเด้ ซื้อปุ๋ยก็ได้ เกือบ 20,000 พุ้นละ คันบ่ใส่ก็บ่ออก สายค่ำลงแลงละ ลับมีดแล้วเนี่ยก็เข้าเมือพุ้นแล้วพี่น้อง ในบ้านพุ้นละบาดนี้ หากินข้าวแลงแล้วก็จั่งกลับออกมาใหม่ พอ พอ ลับมีด เตรียมไว้ลงกรีดยาง มื้อแลง คืนที่สอง ว่ามันสิออกบ่หรือจั่งใด เดี๋ยวมื้ออื่นเช้า สิไปถ่ายให้เบิ่งอีกคืนที่สองว่ามันจะมีน้ำยางบ่ โอ้ เข้าท่า คมแล้วพี่น้อง เอา พอ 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 รวมทั้งเบิด สามแมคโครทั้งเบิด สำหรับคลิปนี้มานั่งลับมีด เว้าเรื่องสัพเพเหระ สู่พี่สู่น้องฟัง ตามลับมีดแล้ว เอ้า ลาได้บาดนี่ ค่ำละพี่น้อง ยุงกะกัดละ ขอขอบบุญขอบคุณเด้อ ที่ติดตามรับชมช่องลุงไลบ้านนา และก็ให้กำลังใจมาตลอดพี่น้อง มื้อนี้ลุงไลกะสิลาไปก่อน ขอให้พี่น้องสู่คนอยู่ดีมีแฮง อย่าเจ็บอย่าจน ร่ำๆ รวยๆ กันทุกคน เอ้า สำหรับมื้อนี้ลาไปก่อน สวัสดีครับผม